พี่น้อง ไผ่ พงศธร ศิลปินผู้ชื่อเสียงโด่งดังเนาะ ลูกทุ่งหมอลำสมัยตะกี้ดังดัง ยืมหน้ามาเข้าฝัน พ่อพอล่อเธอบังเอิญมีหัวใจคนบ้านเดียวกัน ออกเพลงใดมาดังเบิดพี่น้องเอ๋ย แอมของอ้ายขายเฝออยู่มุกดาหารดังเบิดก็ยัง ซุมื้อนี้เป็นนักร้องพร้อม แล้วเป็น CEO พร้อม ขายกาแฟ กาแฟไผ่ขายดิบขายดี มื้อนั้นให้ก้องวายุกับครูชินจังไปขายกับกาแฟนำ ขายดีดีเนาะ พ่อค้าก็มีแต่คนรูปหล่อ ร้องเพลงพร้อม ขายกาแฟพร้อมเนาะ ครูชินจังก็หล่อ ก้องก็หล่อ ไผ่ก็หล่อ ขอบคุณน้องก้องวายุกับครูชินจัง โตเกียวมิวสิกที่มายามอ้ายชายเด้อ น้องๆ น่าฮักหลาย ฮ้องเพลงนำ เป็นพ่อค้านำเด้อน้องหล่า เอ็นดูน้องหลายๆ ดังๆ ปังๆ คนฮักหลายๆ เด้อน้องหล่า ฮักแพงเด้อ พะนะว่า ขายกาแฟนำกัน อุ้ย ถ้าครูชินจังหุบกาแฟมาเป็นตาแซ่บแท้ครับแพงอีพอ บัดนี้ก้องวายุก็มาเขียนโพสต์ว่าจังซี่ล่ะพี่น้อง ก้องวายุ เป็นบุญของผมจริงๆ ครับ ได้มาร่วมไลฟ์สดกับอ้ายไผ่ พงศธร บ่คิดบ่ฝันเลยว่าสิได้มา มื้อนั้นเพิ่งกลับจากวัด ยังคุยกับแม่อยู่เลยว่า ยูริวาสนาดีมาก ได้มาไลฟ์คู่กับศิลปินต้นๆ ของเมืองไทย พอยูริเสร็จไปมื้อหนึ่ง ตอนนั้นยูริมาก่อน ยูริมาก่อนพี่น้อง ผู้จัดการก็โทรหาก้องว่าได้คิวไลฟ์สดกับพี่ไผ่ พงศธร และครูชินจัง ผมกับแม่ตกใจมาก บ่คิดว่าสิได้เห็นตัวจริง ได้ร่วมงานกันครับ ดีใจครับ ว่าซั่นว่านั่น เห็นน้องยูริไปแล้ว น้องยูริมาวาสนาดีแท้ ว่าซั่นว่า พอแต่เว้าจบ ผู้จัดการโทรมา ได้คิวไปไลฟ์สดกับไผ่กับคู่กันกับครูชินจังเด้อ พะนะว่า ครูชินจังก็มาเว้าคือกัน วาสนาครับ ได้เจอพี่ไผ่โตเป็นๆ ศิลปินในดวงใจผม พี่ไผ่ พงศธร คนบ้านเดียวกัน อยากมีเธอเป็นแฟน งือ ดีใจ วันที่ 12 ก็ได้ไปไลฟ์สดนำกันพี่น้องเอ๋ย เป็นพ่อค้ากาแฟ ไผ่ พงศธร ขายดิบขายดีตั๊ว เป็น CEO บัดทีนี้ลาวก็เอาแต่ศิลปินดังๆ เอาคนกำลังดังๆ เด้ มาไลฟ์สดคู่กับลาวอะ วันที่ 7 นั่นก็เอาน้องบอส แดนเซอร์ที่ว่ามีข่าวคู่กันกับลำไย ไหทองคำน่ะ เอาน้องบอส เอาน้องเฟิร์สมาถ่ายนำวันที่ 7 น่ะ วันที่ 9 พุ้น เอา CEO เอายูทูบเบอร์ เอาครีเอเตอร์ ชื่อเสียงโด่งดังจากประเทศลาว วิน วิลเลียม ดังๆ ผู้ติดตามบ่แม่น 3 ล้านติ เพิ่นนี่ก็ได้ ดังเป็นตาหน่าย ขายดิบขายดี มื้อนั้นยอดบ่แม่น 5,000 กว่าบ้านพุ้นติ 5,600 5,700 พุ้นพี่น้องเอ๋ย กาแฟไผ่ ไผ่กาแฟ ไผ่คอฟฟี่ กำลังขายดิบขายดี โอ้ย ลูกค้าสั่งมาแต่โคบๆ ลาวแพ็คก็บ่ทันพี่น้อง นอกจากกาแฟแล้วก็มีสินค้าหลายอันพันอย่าง เข้าไปเบิ่งไลฟ์สดลาวโลด ลูกค้าแตกโคบๆ โอ้ย เป็นพ่อค้า 100 ล้าน 1,000 ล้านแล้วเนาะบัดนี้เนาะ ศิลปินเขาเจ้าบ่ร้องเพลงซื่อๆ เขาเจ้ามีแบรนด์ เขาเจ้ามีขายนั่นขายนี่ตั๊ว สมัยซุมื้อนี้ ว่าแต่ FC หลายก็ขายนั่นขายนี่ ขายดิบขายดี โอ้ยเนาะเฮ้ย หาแนวขายให้ข้อยแด่ ข้อยสิขายหยังดี ขายยาย้อมผมบ่หึ ย้อมผมเจ้าของมันดำๆ แล้วก็มาขายสิเนาะ เสียงอื่นคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ